జీవజల ధారలనిచ్చే దేవునికి మహిమ కలుగునుగాక. ప్రియ స్నేహితులందరికీ దివ్య వాక్యోదయం. ఈనాటి పాఠ్యభాగము యెహెజ్కేలు 47:9. ఈ నది వచ్చుచోట్లనెల్లా జలచరములన్నీయు బ్రతుకును. ఈ నది ఎక్కడికి పారునో అక్కడ సమస్తమును బ్రతుకును. దేవుడు ఈ ప్రవక్తను దేవుని మందిరానికి తీసుకొని వస్తూ ఉన్నారు. అతడు అక్కడ నీళ్లు చీలమండల లోతు వరకు ఉండడాన్ని చూశాడు. అయితే ఆ నీళ్లు క్రమముగా మోకాళ్ల లోతు వరకు, మొల లోతు వరకు, ఇంకా దాటలేనంత ఉబికి పారుతూ ఉన్నాయి. ఈ నది క్రీస్తు, అది ప్రవహిస్తూ ఉంది. ఒక క్రైస్తవుడు చీలమండ లోతు వరకు మాత్రమే నదిలోకి ప్రవేశించి ఉండవచ్చు. కానీ పరిశుద్ధ జలముగా ఉన్న ఆ నదిలో మునిగిపోయేంత వరకు కూడా అతడు కొనసాగుతూ ఉండాలి. మొట్టమొదటిగా విరిగి నలిగిన హృదయముతో పశ్చాత్తాపపడినప్పుడు మనము దేవుని మందిరావరణలోనికి ప్రవేశించిన వారము అవుతాం. నది పారుతూ ఉంది. కొంతమంది చీలమండల లోతు వరకు తృప్తి పడుతూ ఉన్నారు. కొంతమంది విశ్వాసం కాపాడుకుంటూ ఉన్నారు. కాబట్టి వాళ్ళు మోకాళ్ల లోతు వరకు వస్తారు. మోకాళ్ల లోతు నీరు వల్ల అంత ఉపయోగం లేదు. దానిలో నీవు స్నానము చేయలేవు. పౌలు గారి జీవితంలో ఉన్నటువంటి ఆత్మీయ ఫలాలు అనేక దేశాలు నేటికిని తినుచూ ఉన్నాయి. గొప్ప పరిశుద్ధులందరూ కూడా స్వస్థపరచు శక్తిని కలిగి ఉండేవారు. శుద్ధ మనస్సాక్షి, పవిత్ర హృదయము మీరు కాపాడుకున్నట్లయితే మీలో ప్రతి ఒక్కరూ కూడా స్వస్థపరచగలరు. స్వస్థపరిచే ఆకులు నీలో నుండి రావలసిన అవసరం ఉంది. ఆ నదిని నీవు వెంబడించుచున్నావో లేదో నిన్ను నీవే పరీక్షించుకో. నది లోతుగా వెళితే నీవు బయటకు వెళ్ళి దాని ప్రక్కనే నాటబడతావు. నీవు కాసే ఫలాలు ఆత్మఫలాలు. ఒక దైవభక్తి లేని భర్త కూడా ఈ ఫలాల ద్వారా సవాలు చేయబడకుండా దీనిని అశ్రద్ధ చేయలేడు. బహుశా చీలమండలోతు లేదా మొలలోతు నీళ్లలో నీవు ఉన్నావేమో. ఇంకా పోతూనే ఉండు. నీవు దాటలేనంత జీవితంలోకి వచ్చినప్పుడు ఆ నది నిన్ను ముంచినట్లుగా నీ చుట్టూ కప్పుతూ ఉంటుంది. అక్కడ భూమి పరలోకము కలుసుకుంటాయి. ఎవరైతే యేసయ్యను వెంబడిస్తారో వారికి దేవుని కృప సమృద్ధిగా ఉంటుంది. నీవు ఫలాలు ఫలిస్తావు. నీ ఆకులు స్వస్థపరిచేవిగా ఉంటాయి. నీవు మునిగిపోయేంత వరకు కూడా దేవుని కృపలో, దేవుని ప్రేమలో ఆ నదిని వెంబడించు. ప్రవాహముగా నిన్ను ముంచి చుట్టేంత వరకు కూడా ఆ నది ఆగిపోదు. దానిని నమ్ము. వెళ్ళి ప్రార్థన చేసి నమ్ము. ఆశీర్వాదకరంగా ఉండు. నీ బంధువులు, స్నేహితులు ఎదిరించలేనంతగా నీ ఫలాలు ఉండనిమ్ము. నీ జీవితంలో ఓటమి ఎప్పటికీ ఉండకుండునుగాక. ఆమెన్.